係啊，各位聽眾，歡迎攏人來本來福建的節目。今仔日呢，我人啊真正有 energy 的，我今日把你個錄頭一擺錄音，真久無啦，頭一擺錄。無，其實我是講騙話，我是淡薄淡薄身軀腰個酸頭個痕。落幾點鐘啊？差唔多5點鐘啊有。各位聽眾，這個禮拜我來特登來講啊。我已經錄音了，就是欲去樓頂送藥啊！我講欲講阿獨咧，我老鳥啊，朋老朋友阿獨介啊，伊 suggest 我，伊提我提，按怎講啊？提議，無伊伊共我介紹，我講講啊，無講送藥的故事咯。因為送藥咧就是食濟物件，咱家己做送藥的 routine 啊，咱平時按怎洗頭毛啊、洗跤喙啊，啊，這个。成日會話坐步啊，所以來介紹我特別嘉賓嚇，這個肯特別嘉賓來啊，共我講送藥物件。所以我特別嘉賓呢是有啊，我人的老鳥啊，威威娃娃樂歡迎。大家好。送藥未？你送藥未？欸，OK，看見我欲問兩個，問兩個早起送藥是暗暝送藥，了閣有啊，閣有無毛白老鳥歡迎。 Hello，大家好。了閣有送甲規身軀芳芳骨碌碌。了閣有無毛白下晡老舊囝歡迎。大家好，大家好。了閣我三八寶老鳥歡迎。大家好。了閣我新鳥啊，攏捌聽過頂頭聽講飲水的故事的時，共伊朋友介紹，不，毋是，毋是朋友是飲水的時講是共穿個啊鐵佗咧。啊，會那個食咧物，頭仔你講個名咩？巴奇，巴奇啊，哈，巴奇的哈，啊，一間啊啊貪食寶歡迎。大家好。然後這禮拜我特登來欲講這個話題咧是啊，送藥咯。欸，sorry sorry，阿莫丹，sorry 阿莫丹。阿莫丹，sorry。然後我講我的第一世界，我的 sidekick 邊仔讀伊的，欸。阿莫丹歡迎，Hello，Hello，阿莫丹，我問你聲，sorry 袂記去。阿莫丹，嗯嗯，你咧我看當今啦，暫時是啊，你的回聲咧，我看你是共咱邊咧福建的五六千個聽眾，毋是毋知毋知一個千啦嚇。欸，第一大的supporter 對毋對？是咩？嗯。按怎講呢？因為你個個對啦，了個逐逐禮拜，你講這項啥物頂早會時，你講咪你實都共你 download 三個 episode 啥物啊？啊！了你你的這个 streaming 的線無爆炸去啊？一百幾 K 啊，煞斷啦！現在 download 三個 episode 煞斷去聲，閣對咯，一直好斷去啊！啊是我斷。嚇，想對啦，那無聲去個了，攏講啦無聲去啊？哎呀，死對個了。有，敢人咧？Hello，Hello，Hello，三八寶，三八寶那無聲，你是敢人對個去？哈哈哈，對都接，啊！這對去你轉，你對你線爆炸去啊？無啊，敢人對去個了，閣再 reconnect 過個了。了了，你講你的厝無，你 download 三個 episode 咧是你 internet 的線無斷去啊？伊的 line 較慢，較慢去啊！有啊，通啊通啊通啊，毋知對，嗯，淡仔飲水啊，我線斷緊去。了啊，係啦，我是感覺到啦，你是第一大的誒，這 supporter 咯。OK，特別我因為你是第一大，閣第細 supporter 咧，第細漢特別閣第大 supporter 咧，我欲問你看你的啊。送藥的時，有啥物特別的送藥的辦法？你是送藥是用 shower 還是水滴的啥物？shower 咯，你用 shower 啊？你早起送藥是暗暝送藥是暗暝早起無送？上加近節吼，like weekends 按呢款啊，是早起哦。哦哦。上加起學啊，免講了，早起佮暗暝咯。嗯嗯嗯，了了，你送藥時有你講用 shower 的嚇？嚇。你用 shower 你用熱水還是用冷水？一頭開水轉開出來就髒啊？還是有過 heater？過 heater 咯。哦，頂當我細漢時無嘅，頂當我時呢叫做藍嘅零零，我咪啊，這我咪看別人較大漢嘅人看啊，這個咧無冇白咧，頂當你會記得髒會是是是十度甲你藍零零水滴水就藍嘅。放袂記嘛？是啦，咱了了鄧做冇愛煮個特別靚，係啦，你山水哦，咱早起學的6點幾早起就髒會，少少少少，欸特別你看我特擺是未請未請，在髒的時就請。啊，是啦是啦，早起時愛睏愛睏啊，就藍掉，喲請掉嘅。啊，是講較久時我過去是講較久細漢的時啊，較啊較較較骨力啊，真正髒會三斗啊，早起猶未去學髒，早了對學會時髒，了暗暝閣髒一斗。啊哈哈，少少。頂當就電動見當時就就點知啊？欸特別無頂當時，because 啊，因為咱啊一一天時做啊，咱去學堂啊，穿衫，敢若超寒水啊，對對對，欲髒的嘛。是咯是咯。嗯，因為我你你我會記我細漢時我媽阿教啊，你是講驚冷嘅講係，往頂當時呢，往頂當可能是樓跤樓跤有彼個熱水的，伊是 gas 的。啊。然後往到佇樓頂層咧就無水滴無的啊，啊若是往時無法度時呢，你特別用冷水髒時，特別你特別成日做好你身軀，成日伊無法上實到你淋著啊起掉大冷啦，哈你是按怎做咧？教往時夾彼個水澹澹的嚇，溫溫到你手位，抑是點點點拍拍拍拍拍到你身軀。然後係係依啲 gas 在你手盤咧，點點點點點點拍到身軀，係冷冷淡薄，還是慢慢拍，所以慢慢你身軀啊 acclimate 去伊個伊水的 temperature 會攏有。啊，無啊，無咱做。哦。可能是，特別到馬路是按呢款嘛，有當時冷啊是你會加加按呢款髒咩？我袂喎。你袂咩？你按怎？我特別成啊藍卡卡卡，啊慢慢起啊，慢慢起啊。Because one thing, another thing 是講，another thing 是 from 我看過，伊講啊，suddenly 按呢款 shock 啊，上冷有吼，有的人心臟無咪好，會死啊！會會這個哈，有按呢款的 case 啊。That's why 無咪 healthy 咯，你一頭按呢款髒啊，所以 suggestion 是講 from 跤衛生好，你的身軀成日你講按呢款咯，可以啊，哎呀，你看見你的 live feed 啫，係咪啊？啊，OK，你名咩？佢叫我，你是名咩啊？我舊班是叫小英驚。哦，小英驚會記。哇，夠久啊！我是馬路較邊樹了，風險風險開了，誒，攏都會托。哦，啊，OK，你等你等陣先，你等陣先，我對求微微我接住講啦，聽佢叫你講，我講上億，啊，你微微我到一啲漲起了，你慢慢起，看到有起了起薄薄嘅，慢慢起，起薄薄慢慢起咯嚇，按呢款啊較較好啦。按怎你按怎你咪到一啲，按怎你咪到頂面度一到一啲起？嚇？按怎咪到頂面度？唔係 from 你頭起，咁咪 from 你身軀起是 because 你心臟嘅事嗎？唔是是，唔是因唔是因為你頭頂面就攬就掉掉個咧會跌了咩？唔知喎，伊唔知咧，伊會係咪？哦，唔要嘛，那是我是掉頂面，你你就是頂面 start 起嘛是頂面就攬就會跌嘛掉個咧咯，嘛是免做免做會跌慢慢起咯，嘛是嘛是別吞慢慢的咯。我我真驚冷的人，because 我有阿媽咧，阿無呢，啊，because 我細漢的時，我的鼻孔啊，就定定塌的。啊，我捌當掉塌。你知成成成是地方的款啊，淡薄淡薄呢，一直定定，一直定定掉塌了，咧所以。啊！你就叫你就你就去叫你你老狗囝的爸共你看下，沙利人按怎燙下你鼻孔。了後，了早起的時候，我是袂髒液的咯，比如說一髒液了，我就著感了。哦，哈，著感是感會流皮流皮呢？啊，對對，流皮啊，吼，一直傷風啊，那一傷風，一直丟了吼哈，伊就是規節了的，一皮就就是伊規節流了，我袂起來咧。那 that's why 早起我袂髒液的咯。哦，所以你早起是特別。早起袂髒液。哦，特別你別是袂曉用 heater 咩？用熱水喎。用 heater 本是按呢款的喎。哦，你袂使著膽就對，著膽就對流我皮。袂使著膽咧，嗬咧，伊就冷著呢，嗬咧，我就規節我鼻孔就流鼻水啊，袂 stop 你你按怎來美國揣我啊？按怎呢？你咪是特別嘅內部袋踢踢掉你鼻孔。面哦，哈哈。冷哦，講冷啊，你個驚冷啦是啊。嗯，你你成日講，你唔是講你欲來落雪時來啊？無你講啊，嗬，成日去提示冷嘅位啦，伊是焦。哦，你是濕冷未啊？焦冷嘅啊？嚇，焦是成日講我去台灣嘅時候，我袂流鼻水，because 伊是焦嘅冷嘛，伊唔是濕的啊。你你講係你昨日就去卜卜咧，唔知？水，你慢慢去啦，唔知？啊，你去啊啦，了，按呢款咧，來長幾先咯。我袂啊，你講一啊，我特別你本是用 heater 啊？是是，actually 我用 heater 嗬是熱天，我不用 heater 就。I mean 講，伊 temperature 我袂想講，我袂想冷，袂大寒上冷。你袂想啊？你平常時水轉開出來，temperature 本上冷啊。啊，了過後就死糊，heater 歹了，甲馬路本歹啊。哦，你無去修理了，哦，袂怪你嘛。若是講我成個路，你看我們是第一早起咯，啊無啊無，就是。本是著，我逐擺是按怎當，我嘛逐擺講是著彼个熱的位啊，較嗲位啊，佮你按摩棍啊，彼邊是就夠冷的位嘛，所以舉水倒淡淡啊，嘣嘣嘣嘣你按摩棍幫你較嗲，你是哈幫你卜卜按呢，啊做一當嘣嘣嘣嘣下咧，你看到就就會把刀你 try 下，try 你幫你卜卜下，打打打打打係你，嗯，打打打淡淡的咧，打打打咧。有本有本，我媽本是有按呢款教。哦，係那時我係老老功夫嘅，就是。哎喲，做咩事欲做咁麻煩？直頭去遐滾水啊，參啉水酸酸，還是一雙個 heater 水了咯喲。水，我昨一个egg 就欲半點鐘啊！做咩？哦，你那咪是準備兩三桶的水咯，四個桶咯。小英仔講未？小英仔？無無無無無無無，我有時候本是煮水啊，特別煮過來，哎呀，分大層的啊。煮過來是頭家泡麵嘅物子啊，煮咩？泡果啤，係咧就是啦。每邊話我泡不滾水是泡果啤啦。啊，我不滾水就就是泡果啤啊。嗯，了了，啊啊咩啊，要緊。欸，無我是愛問看你人會長會驚啊，嗬？啊。伊成日講流款的啊，伊會浪膠，伊 I mean 講伊水流啊吼，伊毋是成日講擺冰好勢了的，你知道？伊一個空啊，按呢款就流出出到啲你在經過口時就浪膠驚啊，一落大淹水啊，吼就蓋了免十億咧，水共咱走入來，規規个十億經共咱滿滿咧浪膠水。係咯，是是。哇！你刺激誒，微微娃娃的厝。係啦，哎，你我就欲去看你厝。我厝30年的厝呢，嘛是按呢了。都一個 area。問講啦，看人去 connect 未？I think 係啦，規个北海的厝老厝個啦嘛是按呢，邊頂嘅嘛是。我嗰陣袂記講都是北海的人啊。我嗰時我真衰，我嗰陣時嗰陣是邊。邊頂嘛是北海，北海嘛是邊頂。欸，無相咧，北海是過去了的，過橋了的，無相。人成日款的過江啊，就是無相咧，老死。人人樣無相啊，無成就攏是啊啊檳榔个人嚇。啊，啥無相無成就。哦，你是北海人，你毋是檳榔个人，你是北海人呢。啊。我特別是檳榔个人。檳榔相，檳榔个老厝的，個了嘛是按呢，毋是咩？有古板我厝毋是按呢。你講下，你講下。對一個。古板按呢款的啊。得一個。長個長個啊，你夾抓到啲空走入來。啊，係咧係。啊會咯會啊。鳥厝，但係你講鳥厝冇。無，我共你講第一號厝的時陣就，伊講夾抓嘛，hello。啊，夾抓。你聽到？有有。聽到。講夾抓入來啊。嗯。夾抓走入。到啦後的。總之話四年龍溝坑嘛是有夾抓收入來的。特別你古板我囡仔是長 A 時，你一邊長落來一邊上掉你空咧走入來。你驚走起來時候，你咪直直上掉嚇？唔止甲轉嘅，閣有嗰個叫咩？三 D 筆哈，一本會手去。牙工，我甲你講按怎你知哦？我 friend 啊啊啊，無 last last time 是我有啊，我 friend 過來帶啦，啊夾波來啦。然後伊伊查某朋友去撞液，你知哦？然後撞液了哦，那 suddenly 伊撞液結果會講個個大笑，because 哦，你也講白去伊開。哎喲哎喲，我就無可定。一切單啊，是講按怎有物件，你看有成日講啊，按呢講。所所以。伊按呢款呢嚇，了我喺內邊跳啊跳跳啊。了圍條圍條大拉走出來，了落去哦，是攏佇雞頭，個掠。好彩，無去手，有沒有有沒有手去那個波波那邊？直接講你大媽佢哋。啊，我啦。啊啊！這個無無白無無白，啊無無白，你記人舊厝的時會在經按怎樣來講話？我無會記啊，我會記是啊啊，較久我住咧記也彼間喲。啊，我的爸規家過嘛，伊較久水池誠濟沙坑，伊家較規長長伊，誠濟水的。啊哈哈哈！啊，特別特別，伊伊伊啊。咱厝的後尾後尾路嘛，伊在經個坑啊，伊水流落坑的底啊，哟，直直直樹龍溝。哈，對對對對，伊無落擺邊，伊是樹人後尾落龍溝的哈。啊，後尾落龍溝的。誒，你長 A 時你知伊出配出配後尾落嘅咧，伊迄個。哈，你知你知看你是長 A 後尾，你係三本後尾。哈，對對對對對，就講你出來啊。對對，欸，我欲問咧，我欲問，我欲問這個啊，無毛白嚇，伊無毛白咧，你你會成個時起，你會成個 form start，你你會成個長一個 process routine 的，係無？有，我我我是咪？一場一點鐘的哦。你 still 在邊個一點鐘㗎？無啦，就見咪知啦，啊九字啊。你講。哇！你找我個估啊，咁長。來講下講下。你講咧，你無用 shampoo 嘅。哦，你都無毛？就是咯。我頭毛等於我無用 shampoo，我一落來用沙本嘅。哦，你用嗰啲沙本啊？你成個咩？成個咩？成個我係因為沙本 shampoo 就夠出我我係成副只我面啊，especially 就夠出油嘅嘛。哦。所以我無用用嘅沙本，especially 胖胖嘅時候，佢細漢嘅時陣，我我想我細漢嘅時陣，沙本無家己買嘛，厝內人買，我嘛買予後來用嘅嘛。但是買迄個啊 Lux 嘟。哦。Lux 香緊，香緊。啊，Lux 香緊啊，嚇，Lux 你啊，佢這個這個這個啊，這個票嘛。等等等等，等陣 boss boss boss。我就是個 Lux 誒，沙本呢是伊無相，伊有無相 flavor 是 rose 了有紅色，有青色，個藍色。我只開起來是只佢只咕咕咧，我毋知做乜事，特別我看到咕咕時啊，我想欲過來食了。伊成個伊看只咕咕，伊伊成個彼个成個巴掌呢，想欲去過來咬來食，OK 就會講啊，是伊誠媠，伊只咕誠好 finish 誠媠啊哈哈，啊，了你講是咯是咯，body shampoo 啊？不是啦，你沙本一袋沙本。哦。人細漢的時都無 body shampoo，就用細漢的誒點啥沙本膠一塊一塊的。有有有，我不是有用過一塊一塊，但是我袂記啊。特別我人有咧沙本啊，去菜店仔買會掛咧切，予你落叫，落叫，伊隻臭味的，黃黃的一種啊。這一這一人是過來洗盤碗的。人過來洗盤碗的人是。啊，是咯，啊是，你去咧咖啡店嘅，係一地咧，喺那邊浸著暖暖，浸水啊嚇，係你就會講，你黏黏嘅啦，黏黏嘅嗰啲嚇，然後嚇你講，你講嚇，你你無用沙本，無買，按呢是說家己買，說有人嚟票，我本身較 suka 咯，是這是愛去啊，啊這邊無賣，啊啲上邊無賣，迄個紙仔票。哦，我毋知喎，紙仔票。紙票是伊是伊伊較有名是伊的身軀用的粉啊。哦，成個粉的，逐個包都係粉啊。啊，逐個包都伊是伊是有 heat rash 嘅咯，所以伊的伊的伊的紙票紗本都真好用。哦。啊，你阿無就是香哦。啊，香香。伊伊伊毋是講 over，伊毋是過頭香，香啊，伊淡淡薄淺淺味。啊，清氣清氣，比清清咧。因為我啊，清清嘅味，因為我會使用上香時，我閣用啊 EDT 啦，用 deodorant spray 咪一堆，但上幾個上淡咧，上花很袂好。上花。等陣。你你咪估計就去泰國買紗本咯。等陣啊，小小應該會唔會咩？你等陣係你講咧，你紙票是一個紙咧，頭有一個彼個，彼個彼個火箭，彼個箭射掉。 Arrow arrow 啊，arrow arrow 伊啊火箭射。對，伊名 Saint Luke's。 Saint 哦，彼個鐵電的啊，伊款。伊伊伊款是四共的嘛，我當然都係用了過啦，特別我毋知伊有啥問題喎。哦。哦，就是講伊款擦落去身軀啊，靈靈的下。哈哈哈！對。哦，伊個出紗本咧。哦，我冇覺得。別買嘛，我當然用了的是 lavender。哦，成個哇！lavender 是四年啦，啊，較久較早是淺藍色，lavender 伊是啊淺淺薄薄的，會會會會一個一個一個 stripe 的。真好用的。啊，original 是 original 是紅色的，啊，了落來是一個是淺，啊，我袂記淺藍的味啊，了落來啊，四年是 lavender。了一塊幾鐳？唐人叫冰片啊，伊是遐種囡仔發熱啊，啥物啊，身軀熱時啊，抹落去啊，哈，別伊伊伊伊會退熱啥物嘛。因點解吹無的先綠素？Internet 我有啦，來我翕相，應該好多 send 會會會予人看。會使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 ，我愛看。特別我按怎翕啊？你用 iPhone 翕無？你無用 iPhone，你無 iPhone 啊？用你別个 smartphone 翕。啊，了。你 send 去我的啊 post 到你 Facebook 的，你 share 我。那伊一塊幾鐳？貴哦啦，可呢？一塊啊，一塊啊個啊2箍幾，特別我較濟是蹛新加坡買，予無毛白咯。新加坡一塊我逐禮擺買啊，阮一箍箍半新 dollar，about 3箍幾按呢啦。哦，一塊。哦，那是便宜啦，吼。我就是兜買12塊予伊的較濟。了伊 lavender 真正 natural 的味啊？無，伊紗本無 lavender 的，伊紗本是藍色的，淺藍的。你但係路人個講 lavender 的味是 lavender 是用粉來。粉嘛，伊粉。哦。等陣我等陣，去了我 share 予人等陣。啊，你使隨 website 隨一叫我 link 我欲看，我真毋捌看過咧。了了下咧，都接去講無毛白。 OK，紗本啊是真正真正舊咧，毋知你較少年人捌聽過啊，毋知啥物六空啊九空九的。嚇幾幾號？ 606還是909？我規日袂記的啊，因為倒頭邊是倒頭邊啊，就是609啊嘛，係正六空，所以我袂記伊是幾號的。紗本來喲。啊，伊的紗本是真正便宜紗本來，特別伊是予較久，應該是啊啊，伊予做工人用的，especially 身軀條油啥物啊。哇！你我一抹我面我面骨骨濕濕，真正爽的，水水的啊，因為我照顧出油嘛。特別我袂袂使用上濟，用上濟啊，你面啊會破，會又大咧，伊會疼。 909？空九喲。阿里巴巴係，伊是阿里巴巴。我使我使講，都606 909啦，伊伊個紗本真奇怪咯。彼是第便宜啦，閣一個是啊 Aesop。係咪 Aesop 啊？啊 A E S O P。 A E。哦，真正貴的嘛。你我叫人看，貴啦。你看我兼十六蚊貴嘅紗本。貴啊！啊，這個啊，無無白你去看，我叫 link 看看是毋是這個這個909的誒誒紗本。嚇對啦，看你就知啦，citronella 對啦，伊伊伊 citronella 對啦咯，是咯。哦。 citronella 是叫這個啊，這個啊，serai 哦。哦，citronella 是 serai。啊，serai 來。 serai 是長毛呀，長毛呀。阿里巴巴 .com，阿里巴巴 .com 吹掉。有賣咩？去佗落買？阿里巴巴 .com 咯。有影就欲去阿里巴巴 .com 買啊？你去看你 website 啦，我叫你咧。有啦，我就是佇看著，I mean 就馬來西亞無一間店有賣咩？可能物件。有有 test test 去 test 出。哦，test 有。啊，了啊，係啊，test 都。嗯嗯嗯。伊啊，三三對是三四塊，啊，三對無夠五塊啦。哦，你辦年嘅嗬。你誒特別，你你是做咩啊？無白你你是做咩買買迄個是較大，你想洗一個清的油嘅物件啦。啊對。啊！這你啊這你想，啊這你想倒冰嘅，你你是不是用你 Mac？我用 Mac。你用你 Mac，你用你 photo booth 都袂記得，你 automatic flip。翕相影是你款的咩？係咪嘅？咩翕相影是你款的啊？Photo booth 啦，because photo booth is a mirror，你 so that 你個袂你個袂成怪怪嘛，你看是，你你這樣是你。你 camera 特別都好冰啊，你個 natural 嘛。你話做冰啊？咪叫我冰啊，你？啊，你冰啊？嗯，我 download 嚇。特別你使去你 photo 你 photo booth 你使經伊 select 一 picture 去頂面 menu 嚇 flip 你嘅 flip 就冰嘅。哦，會啊。嗯，會。我都未曉。了了下等陣半毛白，了你是講你身軀出咗隻油，所以你欲用物件，特別用嗰啲砂本，我感感覺到一地砂本嚇，你洗你身軀真正濕，當特別會真焦起啦。你若是講你面無油來講，你買你你你面會寫暗暗去啊？你寫啊是？啊，是寫暗暗去咯，對咯。嗯嗯。了了，如果我面物件，你你我知你這是這麼是長 A 45個分鐘嘅，講嘛。應該只冚笨。老師，以前是吐，以前是吐，你頭毛一條一條洗啊。冇啦，講講來啦，你實你日煮，我用手啊，是我啲樓卡實我用手，頂陣我用電板咯。特別我用手，我是用電板好上，你實從我是我火我啦是頭個卡渣啲嘛，咧實頭啖咧咪是吐手本頭，after that 你是你係你做一你咪是你咪是用渣啲做做做做嘅清氣咯。咧 after that 你咪洗你魚，你洗你魚啊，洗你魚啊。佢洗你魚仔空，慢慢對咗伊伊伊伊，慢慢對咗，慢慢對咗空嘢，就吐咯。啊，再吐啦！我冇，你是到底頭下吐緊落卡底啊？我冇冇，你冇冇管你啦。啊，去卡底。啊，我冇管就冇管太冇咯。啊，你你去手手啦，了規成我我規成磨了手都磨，個嗲都磨，咁嘛就慢慢咯。吐了慢慢多仔，看真深的嘛，手去哦，手吐吐愛清。嘛。哦。啊，了慢慢滴落，滴落，滴落。我了 on top of that，我我是係是我是出事啲啊 Adventist Hospital 咧，所以伊個老管好 option 咧，你愛你愛搏動還是無搏動嘅嘛？哦，係你是唔是 D1 嘅廣告咩？我是 D1，所以我就想，我就俾哦啊啊 broadband 啊，broadband 啊廣告啦，都不當。wireless 係講嚇你，你我佢想伊說我們咱嘛是加一項物件，哦，嗰度寫嚇，嗰度開個燈，啊，你開個燈咧，未未死啊！做寫得性格門口都誒，無我就俾只嚇，就俾只寫字啦。你好，等你去，嗯，對對對。你好，等你去搏動去咯，嘛是較英個。咩唔，sorry pleasure too much。係，我人個 unique，我人個 sensitive。我懂了，我無趁去塗個燈。其實這一句來我唔捌你嘢。啊！笑死我了！啊，了了了嚇了，個燈洗好了。個燈特別我每日都個燈洗，個燈你用砂本啊，是用咩洗？想想想去地沙本啊！你你你你會你會成啊！我真真驚講是伊個砂本咧，接你迄個你你迄個啊你啊頭嗰個空的邊個是一生的啊！嚇，你頭仔是會生的，用是接上深。啊，無啦，小心就無啦。小心啊！我甲彼邊是無，我舊甲彼邊是我下我我下伊個砂本配佇手啦，甲慢慢慢開個燈，慢慢切個燈，慢慢幫。都好笑 after after 個啊 after 個燈了後啊，你慢慢落去啊嘛，落去你會 crack 咯。哈哈。啊，所以一步一步就先嘛，為你你有皮有皮冚掉，有的你啊，你慢慢開嘅，慢慢漸漸洗個清清了，到尾尾都家己咧家裡，你家裡面對你家裡嘅空啊，但係到未見過嘛，規支清月啦清起，嘛一下一支刺嘛，哦，你卡家裡，攞塗個清清了，啊，這個清清嘛，長益哦，了後紅時我用一點些古是。你也是講我我破病，我直接無長益，馬仔長嘅時候，我咪出長咧長一刀啦，佢只刀。你個 OCD，我你是成個 miss，你 miss 佢直接嚟講，你馬仔就被剝脫到對下。啊，剝脫到，大概幾個字啊嘛。嗯。啊，好笑啦！我超級厭尖。了了，係咯係咯，有時你貼，你你隻你你啊，你講你卡底人家寫咧？卡底，卡底加卡起來一支一支只，你慢慢攞脫伊個，紅個脫伊個只，哎，底啦卡底脫咯，脫個了了後，哎，脫個了，我昨日頭天長的是無。無無講長啊，身軀清清氣嘅，長啊所所攏我頭毛會無沙本清氣啊，目睭清氣會開目，看物件袂袂可以沙本清氣嘛，係哦，嘛是洗手氣嘅時咯，洗手氣嘛食落個照照照鏡啊，慢慢脫咯，頭頭你脫是，伊洗伊洗伊洗，了嘛佢脫後是是對面落會啊，對面會咱十幾個白得脫了清清氣啊，是嘛是面的舌嘅面的喙本咯，面的內面喙皮咯。哈哈哈。誒，你特別，我問你你你你特特擺長一本尋邊出去啊？嚇！我我就是邊出去，咧當今我較好命淡薄，我免揸車嘛。我啊是我盡我而家咧，我是換去 after after 啊 after lunch 嘛。我7點幾11點，伊無事嘛，免驚冷嘛。哈哈哈！哈，那是較。然後你按你按呢陰針，你有做 flossing 哦？你 floss 我洗手氣過來久了無 floss 啊。哦。我無 floss 啊，平時我 floss 啊，我就厭尖 floss，at least 變落豆這 area。你特別 floss，你長會你厭尖，你特別做 flossing。你問啦，看你一般都1點鐘都對起，你個叫 floss，4點五分鐘啊。你厭尖，你特別 floss。我同你講我特特豆我特別等你等到我會困去都對哦。做咩做咩等你？哦，你欲用茶經嚇？毋是，我名我名阿敏，我欲出去，我攏欲白白食物件，我都欲駛車載出嘛，載出我就欲等你長會好先嘛。好啦好啦好啦，我記個早長哈。阿莫丹呢？阿莫丹。啊，咩？阿莫丹，但係你講你長會咧，講下。我阿莫丹是架這無莫白啊，到到你 opposite 嚇。你講下你，你長你平時長會偌久？ 10 15 minutes。哇！本是久本咧，其實我就我無講，就講係差唔多 10 minutes 啊，我頂 10 minutes。咩咩啊？10 minutes 啊？嗱，我你看你看我看肯定我講我 routine。แล้ว你你你長一個月是你啊，你洗頭啊頭毛，是用 shampoo 啊，用 shampoo 洗是用沙本洗成個啊不毛白咧？shampoo 洗咯。你係咪漂 shampoo？但係我去看。但係我係唔知家己漂啊！你是馬是把買數，所以唔知漂啥物物件。但係這誒，真係唔知咧。攏用 conditioner 咧，我走去看咧，傾傾講講，我走去再見啊！但係這頂真係唔知。你無去注意看？電視目睭看了嘛？嗱，伊個 brand 是叫 Purina 啊，嗱，按呢款 spell 嘅。 Purine。 Purine 哦，baby 票誒。哦哦，baby，你個細漢的數。誒，你好用嗎？你你你你讀你讀沙本配的話，你開目睭，你目睭袂聽呀？啊，伊是毋是 clear 成個 honey 呢？嚇？啊，你真正貓咧！喲，我頂頭的時候，我就啲要叫我媽買啦，上一時就啲目睭病出來，可以沙本流啦目睭，我看到廣告先，看到嘛？我都食啦，都我睇都嘛無輸。誒，特別啊，往時會死本的是講無呢死呢，是講我特擺下夾夾，毋是夾夾。我驚講到仔，我個小得食物件真好笑。哎呦死！等陣我知我知無我朋友可能知這物件啊。我我講先，攏食物講先，對吧？無我啊，無等你講啊，Purine 的票哈。嗯哼，then 洗頭毛了嘛，有可能面出去先，then 洗面咯。了，洗面用咩洗？沙盤粉。洗面啊，無啦，用彼个 foam 啊，像個 Nivea 的彼个 brand 的哦。哈哈。哦。你看哦，較久是用沙盤啦。頂到咱問下有呢物件，我聽到咱第三本識個了。對。等下有 shampoo 就是最好名咯，shampoo。是啊。了了，你好呢？等洗身軀。啊，洗身軀是你用沙盤啊？啊，不等。你啊，我用咩？用咩票？無用啊。我都無用沙盤呢啊。有啊，用沙盤 Lux 哦。哦，Lux 香港嚇了。等按呢款了咯。了，欸，頂當時陣時我會記個吐垃圾咯，昨日是有吐垃圾哦。有有有，我就是我知我我你講我講你咧。你到昨一個月我成日看咧，我是昨啊吼，往時昨昨開淡的時候，成吐吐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 吐垃圾，你阿木管的位啊，你看咧位阿木管後尾魚啊位啊，了你會彼个，你會只係跤腿接落去，你會咧薄薄啊邊邊啊，曉無？有咧，會你個擠掉位啊，下邊吐吐吐吐咧一丸，不是一成個成個垃圾出來的，你時間你用三門洗，三門洗一個再吐過，你話再吐。啊，較久是你在彼个啊啊啊面哦，咩咩？啊面部啊，面部哈，毋是大啦面部洗掉啦嚇，洗掉我我嘛教我，你較久伊伊伊我昨日咧按呢久我規招係啊，伊毋知我哋在在經做面咧久嘛，了無尾伊知講吐垃圾嘛，你伊個看我用手吐咪講我真講我就拔咯了，伊予我食面部了係伊哎喲，你沾你沾伊面部係淡淡咯，你你舉沙盤就吐啲面部掉去啊，了變做你你。家己垃圾你都吐會掉啊嘛，你哦，嚕啦啦嚕啦啦嚕啦嚕啦咧，嚕啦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 咧，啊喂，我知就掛，我知就掛，就啊，你我對對對是咯，講我想到哦，了啊，咱看吐咗對托起面人就免用面部啦嘛，用有滷花啦，用有板真一大堆啊嘛。哈哈哈，特別是有人少用面部個，我翁咪是少用面部，伊特別啊，你係啊，我都無想到細漢時講哦，頂下識用手吐的咋。用手嘴嘴呢，配都配呢，嘴嘴嘴。是咯。這個是阿毛啊。是咯。啊，對阿毛。啊，怎伊無用伊伊特別伊用方便啊，咧伊會伊伊往有用咧滷花咧，這个胖胖的。特別哦，按怎頂頭時成較較濟垃圾個動靜的呢？是毋是頂頭是咱塗粉的事啊？塗咱流汗塗粉咧會掉一掉垃圾哈。because 咱流汗嘛是阿木咁嘛是淡淡咯，然後等個塗粉啊，物件咧掉到就變變烏烏去嘅了。頂當當根本都無垃圾嘅，我吐都無垃圾。當知咩事喎呢？古早人特到到外口鐵佗啊，那款物件嗎？啊啦，可能是鐵佗啊，舞東舞西咧流汗，所以黏黏黏咧掉啊。係啦係啦。媽媽說啊，佗一个鐵佗鐵佗鐵佗東鐵佗西，當個鐵佗伊使講咧都無咪無咪出去外口嘛。對，實小應該講咱囡仔去搞搞耍搞鐵佗的時候咧，做得較垃圾。微爸爸你，微爸爸滷垃圾哦。望袂記按鈕，你買微爸爸。走起來好，微爸爸。微爸伊伊媽媽伊 message 伊講伊伊做都無，伊講哦啊，伊講伊伊伊做都無物件嘛，伊講。泡個鼻啊，個再去。啊了了啊。應該是。啊，淡仔未講咩？啊，淡仔我講，我一隻物件講講。淡仔我講咩啊？我成日哦，對對對對，我逐擺到佇長會經咧，我就是個鐵佗的，細漢時水池啦，了我厝無咧 bathtub 的，逐擺看戲時無 bathtub 嘛。我厝水池咧是三角掉到壁，一個哪位的三角，你知？伊個毋是規个都會底起的，就一半呢，知？一底空，一半啊，一底係頂巴，對對，一底係頂巴。你話我大人大隻入去白入去，伊彼個南面的水池咧欲浸喎。哦呀，哎呦，無食啊！哇，我毋知款做。啊是你款做較久哦，你應該過來我厝你較 happy 啊！就是因為較久啊，我啊我厝佮你厝相三角的嘛，了不不我爸去做 from 壁 one end 到壁去個 the other end 就說真正大咧。啊，我知。哎呦，我得驚。我規人白起來倒了內面哦。係啦，成個 bathtub，成個 swimming pool 呢。啊，是咯，我知咯，叫你過來我。笑啊笑啊笑啊！swimming pool。我第一驚較種嘅，你知做咩事哦？特特等我對我外媽只去嗰啲阿羅斯達嗰邊嚇，笨蛋啊，有一個位叫笨蛋嘛？啊是骨嚇，你樣嗰邊金崩不是做緊嗰個水滴的，你伊樣無係裝的，你知，伊是用普通的絲面按怎搭起來的爾。對對對。然後阿阿毛毛哦哦，落嚇，你樣大到下水下個毛毛啊就，你特特到嚇，我這去毋是長下，你知，因為樣講樣叫我用嗰邊幫助較好過用伊的砧板，因為用个砧板上個是較垃圾過伊個咧。真緊，哒哒哒！我入去的時，我有一個 imagination 想講響，伊嗰邊飼隻大條烏烏的魚，等陣跳起來。有那個魚呢？欸，特別我們在本你烏烏暗暗的，你看那種是。哈，這魚吼，像個一隻烏色 monster 會跳出來的呢。烏色 monster，你計搞笑的，露露。好，我 imagination 真勁。你講乜真係夠驚？了了，你你呢？你長液呢？哦，我長液哈，我是用 shower puff 咯，滷飯好用咩？我感覺滷飯真粗了，真定吼。好，而且我沒用 shower puff 啦，我沒用滷飯。你用係咩 brand 呢？是 Body Shop 的，我感覺 Body Shop 袂歹用那個。我毋知，我是 Target 買，在班機 supermarket 買，幹嘛會買？有咧真正定嘅，咧真正錯嘅。啊對對，有時我一單下我扣掉三百我賠啊，你老血一直做一轉呢。對。伊你知做咩事？伊上個會做到你減減流血，一個一種嘅感覺。是減減啊，我流血，特別毋是伊伊伊會破，伊你知伊有一個呢，嗬，是伊係伊線啊，伊線伊是用燒來黏掉去 connect 起來，伊彼邊搞靠到我流血啊。美國有呢差 quality 的咩？有啊，買半件呢，49鐳。我想講這個馬來西亞有呢爾。有啦，美國嘛是有巴黎的貨。咧我就叫我嘛買 Body Shop 的來用的咋，咧伊規只愛去買 Watson 的來用的咋。會袂歹咩 Watson 呢？是咩？你逐逐兜都扣著的，扣著皮，我毋是扣著皮吧？伊的 feeling 就像講，錯錯，一個，脫垃圾嘛。伊的 feeling 像講，按怎你就有像講嗰個 wire 的線的款啊，扣咧皮的呢。了我就教我媽講，了我媽就講咩咋？啊啊！我較無想講你按呢好看過，會去買 Body Shop 的來用。了我講無喎，這個 Body Shop 是頂久我的啊 ex boss 買來送我，共了人 Christmas present 的。我講我講閣會用過，因為因為伊逐兜共我講拎去啦，按呢爛閣欲用。我講閣 OK 過嘛？因為伊是伊有影是無鉛的款啊，特別伊閣是。伊閣會塗了，閣誠清氣過，你知無？特別伊線，伊個特別伊的 quality 較好咯，有影。compare to 嗰個 Watson 的嗬，塗無夠5擺爾，就線甲破甲毋知去個倒落。對對對對，你在 Body Shop 的彼個就就 shower puff 就就這類哦，大家。哦，我共你講吼，你袂使佇馬來西亞買，馬來西亞是較貴過新加坡，after conversion 的。所以特別去新加坡買。哈，早早我都毋知的，你知咧？因為今年新正我去嗰邊歸家嘛，那個時候我就是行講我這隻我的 Xbox 送我的吼，有較有淡薄爛你知？那就是講啊無欲換咯，咪去看新加坡嗰邊，然後我咪是 convert 幾鐳咯，看到原來是比咱較百年，毋知百年500還是百年1箍吼？嗯嗯嗯，嗯嗯嗯。了了是啥物百年500 1箍呢？哈，毋是講車車，你啊來，你車油去新加坡毋是較貴啊？死啊啦！哎喲，咱特別去新加坡買半機個錢呢？真係500 1箍，500。特別我感覺當地的時是較無按呢雜，為頂久我 Xbox 早幾年，I think 伊05年買予我會按呢雜咯，I mean 伊無做按呢雜了，你就無按呢 compact 了。伊會線哦，明白哦。我 feel 到伊聲較靈啊。以後用啊，無啊是做啥久呢？紮條人過，伊買一刀也嘛是也嘛是仆街。特別我共你講，我用按呢一年啊，I think 有2年起買了吼，我甲你甲一粒吼無臭味咯，因為是我的 body shampoo 的味個了嘛。哦哦哦哦。嚇，伊會逐逐到我日日塗我身軀我曉，我逐逐到長會是長真正燒的水的，就是 maximum 的，就是 heater 曉是第懸的。你是白，你是三百針機曉你？笑嘛！我共我一個日本仔的 friend 講的是，伊講，哎喲，按呢款你出來的時，你咪是一個 dry prune 咯。我講，哈是哦，是有影嚼了的，我的手佮我的跤。哦，做水誠爽的喎。哦，有影誠爽的，你逐逐兜我的爸曉出去用陣間曉，伊講，哎喲，痟查某，逐逐兜予伊著燙。是我基本講啊，到底。哦，你不是針，你不是白針機嚇你？我是 maximum 的。哦。我共你講一個刺激的，伊的 heater 曉是5號第第大了的嘛，對外厝。我轉個了咯，轉甲袂閣再轉，有影轉甲，了有時我感覺成個無夠轉袂了，閣硬硬去轉過。了有時我共你講，我發覺漢曉，我細細漢時我發覺呢，就是你轉了了，伊會共你糊頭了曉，你閣再共伊的水轉甲細細工曉，伊的燒水會愈來愈燒。你嚟聽到滾的聲音，咕咕咕咕。喲喲，是咯，伊咪先時間欲爆炸了，咕咕咕咕咕。是我特特一爆炸，因為伊太燒，我驚伊太燒，等一爆炸，我死噴掉外邊。我頭尾閣再轉吼，伊無咕咕咕咕，我特別啱啱好閣有。欸，當攏攏這是，你 heater 是電還是還是 gas 哦？你啦。特別我共你講吼，我佇我媽的厝用著的閣較勁的個，伊的啥是 gas 的，就係電過伊的老厝的。各位聽眾。這個禮拜咧就聽過這邊成暫時，但係三八寶講嘅咧，講伊媽厝的 gas heater 嗬，按怎咧攏特別下禮拜都對來聽。這個禮拜咧為了我講甲熟熟講甲袂興袂興，了這個禮拜講個小長，講甲點半鐘，所以我特別掛咗兩段。但是你欲再講三八寶講嘅彼個 gas heater 咧，閣拜個人講只只會長嘅物件了，下禮拜就欲倒轉來收聽別人福建的節目。感謝，拜拜，下禮拜再見。